RRC Group D Grand Test 17 Physics Subject Questions. Question number 10. At a constant temperature, the volume of a given mass of a gas is inversely proportional to the pressure. It is known as Thiramaina Ushnograta Vadda Vayu Yokka Pramana Dravyarasi Parimanamu Peedananiki Vilomanupatamulo Untundi. Aithe Deenini Emani Antaru. Statement okasari parisilani cheddam. At a constant temperature, here temperature remains same, that means constant. Temperature remains constant. In this, given mass of a gas is inversely proportional to pressure. So, V inversely proportional to pressure. It implies to V equal to constant into 1 by P. Therefore, PV equal to constant. The product of pressure and volume, which is equal to constant. It represents the option A, Charles law, option B, Boyle's law, option C, Avogadro's law, option D, Dalton's law. First one, Charles law. It explains the relation between pressure and temperature and volume and temperature. But here, given volume, relation between volume and pressure, that is why it's not a correct one for this statement. Then second one, Boyle's law. Yes, Boyle's law, it is defined as at constant temperature, volume of the gas inversely proportional to pressure. That is why option B is correct one. Thira ushnograta vadda ghana parimananiki peedananiki madhya sambandhanni telipe niyamamu Boyle niyamamu. Anducheta ikkada option B anedi sariyaina samadhanam. Question number 19. The image form a convex mirror is Kumbhakara darpanam yokka pratibimbam ela erpadutundi. Option A, real, nijamainadi. Option B, virtual, midhya pratibimbam. Option C, projected, prakshepakam chendina 20. Option D, all of the above. Given that ikkada ivvabadina 20 amshamu convex mirror means Kumbhakara darpanam. Kumbhakara darpanam anedi sadharananga yerparche pratibimbamu anedi mithya pratibimbamu. Mithya pratibimbamu anaga ye vastu yokka pratibimbannaite kevalam kannuto matrame chudagaligi danini terapai pattalekapote అటువంటి ప్రతిబింబాన్ని మిథ్యా ప్రతిబింబం అంటారు. ఇక్కడ కుంభాకార దర్పణం అనేది కూడా మిథ్యా ప్రతిబింబాన్ని ఏర్పరుస్తుంది. ఉదాహరణకు కుంభాకార దర్పణాన్ని డ్రైవరు ప్రక్కన అమర్చి ఆ దర్పణము నుండి వెనక వస్తున్నటువంటి వాహనాలను మనం పరిశీలించగలుగుతున్నాము. మరి వాటిని ఎక్కడైనా తెరపై పట్టగలుగుతామా? ఏమైనా అవకాశం ఉందంటారా? లేదు. కావున కుంభాకార దర్పణం అనేది కేవలము చూడడానికి మాత్రమే దోహదపడుతుందే తప్ప ఆ ప్రతిబింబాన్ని ఒక తెరపైన మనము నిశితంగా పట్టడానికి అవకాశము ఉండదు. అందుచేత దీన్ని మిథ్యా ప్రతిబింబం అంటారు. సో ఆప్షన్ బి ఈజ్ ద కరెక్ట్ వన్ ఫర్ దిస్ question. Question number 48. Bar is measurement for velocity, temperature, pressure, all of the above.
బార్ అనేది దేని యొక్క ప్రమాణము వేగము ఉష్ణోగ్రత పీడనము మరియు పైవన్నియు బార్ అనేది భారమితి అనేటువంటి దాని పేరు మీదుగా బార్ అనే దీనిని మనకు వాతావరణ పీడనము కొలవడానికి ఉపయోగించే పరికరము భారమితి దానిని బారోమీటర్ అని పిలుస్తాము అందుచేత ఇక్కడ బారోమీటర్లో ఉన్నటువంటి మొదటి మూడు బిఏఆర్ బార్ కాబట్టి ఇది దీనిని పీడనాన్ని కొలవడానికి ఉపయోగిస్తారు అందుచేత దీనికి సరైన సమాధానము ఆప్షన్ సి ఆప్షన్ సి ఈజ్ ద కరెక్ట్ వన్ ఫర్ దిస్ క్వశ్చన్ క్వశ్చన్ నెంబర్ 50 ద యూనిట్ ఆఫ్ వర్క్ అండ్ ఎనర్జీ పని మరియు శక్తి యొక్క ప్రమాణం ఏమిటి ఆప్షన్ ఏ జౌల్ ఎస్ జౌల్ అనేది దేని యొక్క ప్రమాణము జౌల్ అనేది పనికి మరియు శక్తికి ప్రమాణము కేజీ అనేది ద్రవ్యరాశి యొక్క ప్రమాణము ఆంపియర్ అనేది విద్యుత్ ప్రవాహం యొక్క ప్రమాణము మీటర్ అనేది పొడవు దూరము స్థానభ్రంశము అనే వాటికి ప్రమాణాలు అందుచేత ఆప్షన్ ఏని సరైన సమాధానంగా తీసుకోవడం జరుగుతుంది క్వశ్చన్ నెంబర్ 54 రేడియన్ పర్ సెకండ్ ఈజ్ యూనిట్ ఆఫ్ గివెన్ దట్ ఇచ్చినటువంటి అంశం ఏమిటి పర్ సెకండ్ ఏమిచ్చారు ఎక్స్ట్రా ఇక్కడ మనకి రేడియన్ ఇచ్చారు సో రేడియన్ పర్ సెకండ్ మొమెంటం వాట్ ఈస్ ద ఫార్ములా ఫర్ మొమెంటం ద్రవ్య వేగం యొక్క ఫార్ములా ఏంటండి మాస్ ఇంటూ వెలాసిటీ ద్రవ్యరాశి ఇంటూ వేగము ద్రవ్యరాశికి ప్రమాణము కేజీ మీటర్ పర్ సెకండ్ మొమెంటం యూనిట్ కేజీ మీటర్ పర్ సెకండ్ అందువల్ల ఇవ్వబడిన యూనిట్ అనేది దీనికి వర్తించదు సెకండ్ వన్ మొమెంట్ ఆఫ్ ఇనర్షియా జడత్వము లేదా జడత్వ భ్రామకం అంటారు సో ఇయర్ ఐ ఈజ్ ఈక్వల్ టు ఫార్ములా ఎంఆర్ స్క్వేర్ ఎం అనగా మాస్ ద్రవ్యరాశి ద్రవ్యరాశికి ప్రమాణము కేజీ వ్యాసార్థం యొక్క ప్రమాణము మీటర్ స్క్వేర్ అందుచేత ఇది కూడా దీనికి ప్రమాణం కాదు పౌనపున్యం యొక్క ప్రమాణము హెడ్జ్ అందుచేత ఇది కూడా ప్రమాణం కాదు ఇక మిగిలినటువంటిది యాంగిల్ ఆఫ్ వెలాసిటీ వేగం యొక్క కోణము అనేది ఏ ప్రమాణాన్ని కలిగి ఉంటుంది కోణానికి ప్రమాణాలు రేడియన్లు వేగానికి ప్రమాణాలు పర్టిక్యులర్ డిస్టెన్స్ బై సెకండ్ దట్ ఈజ్ వై ఇక్కడ యూనిట్ ఏమవుతుంది రేడియన్ పర్ సెకండ్ అవుతుంది అందుచేత ఆప్షన్ డి ఈజ్ ద కరెక్ట్ వన్ ఇయర్ క్వశ్చన్ నెంబర్ 65 ది మాస్ ఆఫ్ వాటర్ వేపర్ పర్ యూనిట్ వాల్యూమ్ ఆఫ్ ఎయిర్ ఈజ్ నోన్ యాజ్ గాలి యొక్క ఘన పరిమాణము నీటి ఆవిరి యొక్క ద్రవ్యరాశిని ఏమని పిలుస్తాం గాలిలో ఉండే సింపుల్గా మనం గుర్తించడానికి గాలిలో ఉండేటువంటి తేమ శాతాన్ని ఏమని పిలుస్తాము గాలిలో ఉండే తేమ శాతం ఏదైతే ఉందో ఆ తేమ శాతము అనే దానిని ఆర్ద్రత అంటారు ఇక్కడ ద మాస్ ఆఫ్ వాటర్ వేపర్ ఫర్ యూనిట్ వాల్యూమ్ ఆఫ్ ఎయిర్ ప్రమాణ ఘన పరిమాణమున్న గాలిలో ఉండే ఆర్ద్రతనేమని పిలుస్తారు అన్నప్పుడు పరమ ఆర్ద్రత దాన్ని అబ్సల్యూట్ హ్యూమిడిటీ సంపూర్ణ ఆర్ద్రత అని పిలుస్తారు చేత ఇవ్వబడిన క్వశ్చన్కి ఆప్షన్ సి అనేది సరి అయిన సమాధానం క్వశ్చన్ నెంబర్ 75
Which one of the following is printed on a commonly used fluorescent tube light? సాధారణంగా ఉపయోగించే ఫ్లోరోసెంట్ ట్యూబ్ లైట్లో కింది వాటిలో ఏ ఉష్ణోగ్రతను ప్రింట్ చేసి ఉంచుతారు? మన నిత్య జీవితంలో ఉపయోగించేటువంటి, ఇళ్ళల్లో ఉపయోగించేటువంటి ఫ్లోరోసెంట్ ట్యూబ్ లైట్ ఏదైతే ఉందో దానిపై ముద్రించబడిన ఉష్ణోగ్రత 6500 కెల్విన్లు. ప్రింటెడ్ టెంపరేచర్ ఆన్ ద ఫ్లోరోసెంట్ ట్యూబ్ లైట్ ఈస్ 6500 Kelvin. So option C is the correct one. Question number 79. Which one of the following is not a form of stored energy? Hindi vatilo edi nilva cheyabadina shakti yokka roopamu kaadu. Ante denini nilva cheyalem. ఆప్షన్ ఏ న్యూక్లియర్ ఎనర్జీ. న్యూక్లియర్ శక్తిని మనము కంప్లీట్గా స్టోర్ చేసే అవకాశం ఉంది కాబట్టి ఇది నిల్వ చెయ్యలేము అని ఇచ్చారు కాబట్టి అక్కడ చెయ్యగలిగే శక్తి అది. సెకండ్ వన్ స్థితి శక్తిని మనము ఇది చేయవచ్చు. ఎలక్ట్రికల్ ఎనర్జీ ఎస్ దీనిని మనము నిల్వ చెయ్యలేము కావున ఈ క్రింది వారిలో నిల్వ చెయ్యలేని ఎనర్జీ ఏది అన్నప్పుడు విద్యుత్ శక్తి అని చెప్పాలి. రసాయన శక్తిని కూడా మనము వినియోగించుకోగలము. ఆప్షన్ సి ఈజ్ ద కరెక్ట్ వన్ ఫర్ దిస్. క్వశ్చన్ నెంబర్ 83. అన్ ఆయిల్ డ్రాప్ ఈజ్ ప్లేస్డ్ ఆన్ ద సర్ఫేస్ ఆఫ్ వాటర్, ఇట్ విల్. నూనె బిందువును నీటి ఉపరితలంపై ఉంచితే అది ఆప్షన్ ఏ రిమైన్ ఆన్ ద సర్ఫేస్ యాజ్ ఎ డిస్టోర్టెడ్ డ్రాప్, వక్రీకృత చుక్కగా ఉపరితలంపై ఉంటుంది. ఆప్షన్ బి రిమైన్ ఆన్ ద సర్ఫేస్ యాజ్ ఎ స్పియర్, ఉపరితలంపై గోళంగా ఉంటుంది, సన్నని పొరగా వ్యాప్తి చెందుతుంది, స్ప్రెడ్ యాజ్ ఎ థిన్ లేయర్. ఫైవ్ ఏవి కావు, నన్ ఆఫ్ ది అబో. ఇక్కడ నూనె చుక్కను నీటి ఉపరితలంపై వేస్తే అది ఒక సన్నని పొరలాగా వ్యాప్తి చెందుతుంది. దట్ మీన్స్ స్ప్రెడ్ యాజ్ ఎ థిన్ లేయర్. సో ఆప్షన్ సి ఈజ్ ద కరెక్ట్ వన్. థ్యాంక్ యూ. నమస్కారం సార్, వెల్కమ్ టు ఐఏసి ఇన్స్టిట్యూట్. వీఆర్ డిస్కసింగ్ ఆర్ఆర్సి రైల్వే రిక్రూట్మెంట్ సెల్ గ్రూప్ డి గ్రాండ్ టెస్ట్ నంబర్ 17, 17వ గ్రాండ్ టెస్ట్ మాట్లాడుతున్నాం. చూడండి, ఫస్ట్ క్వశ్చన్ చూడండి. విచ్ వన్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ యూజ్డ్ ఇన్ వెల్డింగ్ ఇండస్ట్రీ, వెల్డింగ్లలో ఎవరిని ఉపయోగిస్తారు అంటున్నాడండి. ఇప్పుడు సాధారణంగా వెల్డింగ్ ఇండస్ట్రీలో మనం చూస్తే ఒక వెల్డింగ్ చేసే పర్సన్ దగ్గర ఒక టూ పైప్స్ ఒకదాంతో ఒకచ్చి జాయిన్ అయిపోయి ఇక్కడ ఫ్లేమ్ వచ్చినట్లుగా చూస్తూ ఉంటామండి మనం, రైట్? నౌ ఇప్పుడు ఇక్కడ ఎవరిని పంపిస్తారంటే త్రూ వన్ పైప్ ఆక్సిజన్, త్రూ అనదర్ పైప్ హైడ్రోజన్. మనకి ఇక్కడ హైడ్రోజన్ ఫ్లేమ్, హైడ్రోజన్ జ్వాలను ఏర్పరుస్తుంది. దాదాపుగా 2400 డిగ్రీ సెల్సియస్లో ఉంటుందండి హైడ్రోజన్ ఫ్లేమ్. అలానే ఇంకొక గ్యాస్ వెల్డింగ్లో చూస్తూ ఉంటాం త్రూ వన్ పైప్ ఆక్సిజన్, త్రూ అనదర్ పైప్ C2H2 మీన్స్ ఎసిటిలీన్, రైట్? నౌ మోర్ అమౌంట్ ఆఫ్ ఎనర్జీ రిలీజెస్ వీసే ఎసిటిలీన్ ఫ్లేమ్, ఎసిటిలీన్ జ్వాల దాదాపుగా మనకు 3200 డిగ్రీ సెల్సియస్ రిలీజ్ అవుతుంది. అనగా విచ్ వన్ ఆఫ్ ద ఫాలోయింగ్ యూజ్డ్ ఇన్ ద వెల్డింగ్ ఇండస్ట్రీ అంటే ఎసిటిలీన్ను యూజ్ చేస్తారండి సాధారణంగా. మరి మీథేన్ను మార్ష్ గ్యాస్ అంటారండి, బయోగ్యాస్ అంటారండి, గోబర్ గ్యాస్ అంటారండి మీథేన్ను. ఇక్కడ ఈథేన్ ఇది కూడా ఇంధనమే కానీ మన వెల్డింగ్ పరిశ్రమలలో ఉపయోగించరు. బెంజిన్ కూడా మనం ఎక్కడ ఉపయోగించాం ఇంధనంగా? నా అంటే ఇక్కడ ఆన్సర్ ఏంటంటే ఇంధనంగా ఉపయోగించేది ఎవరిని ఉపయోగిస్తారండి, ఎసిటిలీన్లను ఉపయోగిస్తారండి, రైట్? నా మూవ్ నెక్స్ట్ క్వశ్చన్ సార్. నా చూడండి, క్రింది వాటిలో ఏది క్షారము అంటున్నాడండి. విచ్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ ఎ బేస్, క్షారము అంటున్నాడు. క్షారము అంటే pH విలువ గ్రేటర్ దాన్ 7, రైట్?
అప్ టు 14 వరకు ఉంటుంది. మరి ఇక్కడ చూడండి ఆన్సర్ ఏదంటే సోడియం హైడ్రాక్సైడ్, మన అందరికీ తెలుసు. నా ఇక్కడ H3PO4 మీన్స్ ఫాస్పారిక్ యాసిడ్, ఫాస్పారిక్ యాసిడ్, ఇట్ ఇస్ అ స్ట్రాంగ్ యాసిడ్, ఫాస్పారిక్ యాసిడ్. నా పొటాషియం సల్ఫేట్, పొటాషియం సల్ఫేట్ అంటే ఇది ఒక లవణము అని తెలుస్తుందండి. ఎలా వస్తాయంటే చూడండి, సపోజ్ సల్ఫ్యూరిక్ యాసిడ్ దట్ ఈస్ అ స్ట్రాంగ్ యాసిడ్ బలమైన ఆమ్లము, ప్లస్ పొటాషియం హైడ్రాక్సైడ్ బలమైన క్షారము, స్ట్రాంగ్ బేస్. ఈ ఇద్దరు చర్యలో పాల్గొన్నారనుకోండి మనకు వచ్చేది పొటాషియం సల్ఫ్యూరిక్, సల్ఫ్యూరిక్ నుంచి సల్ఫేట్ వస్తుంది. క్రికెట్ ఇక్కులో నుంచి ఏమొస్తాయండి, క్రికెట్ ఏట్ అనే లవణాలు వస్తాయి. అనగా పొటాషియం సల్ఫేట్ ప్లస్ వాటర్ బోత్ ఆర్ స్ట్రాంగ్ కాబట్టి 13.7 కిలో క్యాలరీ ఫర్ మోల్ ఎనర్జీ రిలీజ్ అవుతుందండి. దీన్ని పొటాషియం సల్ఫేట్ ఇక్కడ pH వాల్యూ ఎలా ఉంటుందండి, 7. ఇప్పుడు ఇంకోటి చూడండి, సపోజ్ హైడ్రోక్లోరిక్ యాసిడ్ స్ట్రాంగ్ యాసిడ్, సోడియం హైడ్రాక్సైడ్ బేస్, ఈ రెండు చర్యలో పాల్గొనగా NA ప్లస్ OH మైనస్ H ప్లస్ CL మైనస్ ఆపోజిట్ చార్జెస్ అట్రాక్ట్స్ టుగెదర్ NaCl ప్లస్ H2O ప్లస్ 13.7 కిలో క్యాలరీ ఫర్ మోల్ అమౌంట్ ఆఫ్ ఎనర్జీ. ఇప్పుడు చూడండి ఇక్కడ నుంచి స్ట్రాంగ్ యాసిడ్, అక్కడ నుంచి స్ట్రాంగ్ బేస్. ఇప్పుడు సపోజ్ మనం టీవీలో చూస్తుంటాం రామ రావణ యుద్ధంలో రాముడిది స్ట్రాంగ్ బాణము, రావణుడు కూడా స్ట్రాంగ్ ఉందనుకోండి, రాము స్ట్రాంగ్ యాసిడ్ స్ట్రాంగ్ బేస్ రెండు ఒకదాని కూడా ఢీ కొట్టుకుంటూ కొన్ని కొన్ని ఫ్లేమ్ కూడా బయటకు వస్తూ ఉంటుంది, చూస్తుంటాం మనం టీవీలో, అదే ఎనర్జీ అండి. అంటే న్యూట్రలైజేషన్ రియాక్షన్స్ ఆర్ ఎక్సోథర్మిక్ ఇన్ నేచర్, ఉష్ణ మోచక చర్యలు. అలానే ఇప్పుడు రెండో స్ట్రాంగ్ బాణాలైతే రెండు గుద్దుకొని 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 రెండో మాయమైపోతూ ఉంటాయి, మనం చూసే ఉంటాం. అప్పుడు అంటే ఇక్కడ చూడండి స్ట్రాంగ్ యాసిడ్ ప్లస్ స్ట్రాంగ్ బేస్, ఇఫ్ బోత్ ఆర్ స్ట్రాంగ్ ద రిజల్ట్ సాల్ట్ ఈస్ pH వాల్యూ ఈస్ 7, దట్ ఈస్ న్యూట్రల్. అది తటస్థీకరణ జరుగుతుంది, రెండు బలమైనవి అయితే వచ్చే లవణము తటస్థ లవణం, న్యూట్రల్. అంటే ఇప్పుడు ఇక్కడ పొటాషియం సల్ఫేట్ pH వాల్యూ 7, సోడియం క్లోరైడ్ pH వాల్యూ 7, అండి ఈ ఇద్దరిది pH వాల్యూ 7గా ఉంటుంది. ఫాస్పారిక్ యాసిడ్ అంటున్నాం pH వాల్యూ 7 కన్నా తక్కువగా ఉంటుందండి. మరి ఇక్కడ క్షారంగా ఏ విధంగా pH విలువ 7 కన్నా ఎక్కువ దేనికి ఉంటుందండి, ఇక్కడ దాదాపు సోడియం హైడ్రాక్సైడ్ది 13-14 ఉంటుందండి, సోడియం హైడ్రాక్సైడ్. దీనికి ఒక పేరుంది కాస్టిక్ సోడా అనే పేరుంది, దీనికి ఒక పేరుంది దప్పిక సోడా లేదా దాహక సోడా అనే పేరుందండి. అంటే ఇప్పుడు సోడియం హైడ్రాక్సైడ్ పిల్లెట్స్, మనము అంటే సోడియం హైడ్రాక్సైడ్ బిల్లలను కనుక చేతిలో పట్టుకుంటే అవి వాతావరణంలో ఉన్నటువంటి తేమను తమ వైపు ఆకర్షించుకొని అవి అంటే హైడ్రేట్గా మారుతూ ఉంటాయి. ఆర్ద్రాకర్షక పదార్థము, హైగ్రోస్కోపిక్ మెటీరియల్ అండి, ఏదండి సోడియం హైడ్రాక్సైడ్. అందువల్ల దీనిని కాస్మోటిక్స్ తయారీలో యూజ్ చేస్తారండి, మేకప్ పౌడర్ తయారీలో, స్వెట్ రాగానే ఆ స్వెట్ను పీల్ చేసుకుంటూ ఉంటుందండి. ఎవరండి ఈ కాస్టిక్ సోడా, సోడియం హైడ్రాక్సైడ్, దీనికే దప్పిక సోడా, దాహక సోడా అనే పేర్లు ఉన్నాయండి. pH విలువ 13-14 ఉంటుంది, అంటే ఖచ్చితంగా ఇది బలమైన క్షారము, క్షారం అని అర్థమవుతుందండి. నా మూవ్ ఆన్ టు నెక్స్ట్ క్వశ్చన్ సార్. చూడండి ఇక్కడ క్రింది వానిలో చూడండి, ఫస్ట్ క్వశ్చన్ చూడండి, విచ్ ఆఫ్ ది లిస్ట్ 1 లిస్ట్ 2కి మ్యాచ్ చేయమంటున్నాడండి. కాల్షియం క్లోరైడ్ ఏ బాండ్ ఉంటుంది అంటున్నాడు, ఎథిలిన్ ఏ బాండ్ ఉంటుంది, క్లోరోఫామ్ CHCl3 క్లోరోఫామ్ అమోనియం క్లోరైడ్ ఏ బాండ్స్ ఉన్నాయి అని అంటున్నాడండి. చూడండి నౌ ఇప్పుడు చూడండి కాల్షియం క్లోరైడ్, కాల్షియం క్లోరైడ్లో ఉండేది ఏంటి, CA మీద ప్లస్ 2, CL పైన మైనస్ 1, రెండు క్లోరిన్లు కాబట్టి మైనస్ 2. కాల్షియం ప్లస్ ఉంది మైనస్ ఉంది కాబట్టి ఖచ్చితంగా ఏముండాలి, అయానిక్ బాండ్ ఉండాలి, అనగా ఏదండి A1, రైట్ A1. నౌ ఒకసారి చూడండి చూడండి A1 అంటే ఇక్కడ ABCD, A1 అంటే ఏముందండి, ఓన్లీ ఫస్ట్ వన్ ఈజ్ కరెక్ట్ ఆన్సర్ అని అర్థమవుతుందండి. 1, 2, 3, 4 అలానే రావాలి. చూడండి ఇప్పుడు చూద్దాం, ఇప్పుడు కాల్షియం క్లోరైడ్ మీన్స్, కాల్షియం క్లోరైడ్ అంటే CA మీద ప్లస్ 2, CL మీద మైనస్ 1, అంటే ప్లస్ మైనస్ ఉంది కాబట్టి అయానిక్ బాండ్ కరెక్టే. మరి చూడండి ఇందులో C2H4ని రాయాలి, కార్బన్ 4th గ్రూప్, ఫార్మ్స్ 4 బాండ్స్, కార్బన్ 4 బాండ్స్ని ఏర్పరుస్తుంది. ఇక్కడ 2 హైడ్రోజన్లు, ఇక్కడ 2 హైడ్రోజన్లు దీనికి ఇచ్చేసానండి. కార్బన్ 4th గ్రూప్ కాబట్టి టెట్రావాలెన్సీ, 4 బాండ్స్. ఈ కార్బన్ చుట్టూ 1, 2 బాండ్స్ ఆర్ కంప్లీటెడ్, రిమైనింగ్ 2 బాండ్స్ రాయాలి. అంటే ఇప్పుడు ఇందులో ఏముంది,
మల్టిపుల్ బాండ్ ఉంది, అంటే డబుల్ బాండ్, ఒక సిగ్మా బాండ్, ఒక పై బాండ్. అంటే ఎథిలిన్లో ఏముంది? డబుల్ బాండ్ ఉంది, కరెక్టే. ఇది కూడా రైటే అన్నట్లు. నెక్స్ట్ ఇంకోటి చూడండి, క్లోరోఫామ్ సిహెచ్సిఎల్ త్రీ, క్లోరోఫామ్ సిహెచ్సిఎల్ త్రీ. ఇందులో మనకు సాధారణంగా మీథేన్ నాలుగు హైడ్రోజన్లలో నుండి మూడు హైడ్రోజన్ల ప్లేస్లో మూడు క్లోరిన్లు రాస్తే మనకు ట్రైక్లోరోమీథేన్ క్లోరోఫామ్ వస్తుంది, మొత్తం పదార్థంగా ఉపయోగించేవాళ్ళు. అంటే ఇందులో ఉన్నది మనకు కోవలెంట్ బాండ్స్ ఏనండి. నా ఇంకోటి చూడండి, అమోనియం క్లోరైడ్. చూడండి, అమోనియం క్లోరైడ్లో మనకు డేటివ్ బాండ్ కనబడుతూ ఉంటుందండి, డేటివ్ బాండ్. చూద్దాం, అమోనియం క్లోరైడ్. అమోనియం క్లోరైడ్ అంటే ఎన్హెచ్ త్రీ నైట్రోజన్ దగ్గర ఒక ఎలక్ట్రాన్ పేరు ఉంటుందండి, ఒక ఎలక్ట్రాన్ జంట ఉంటుంది ఎక్స్ట్రాగా. ఇప్పుడు దీని దగ్గరికి హెచ్ ప్లస్ వచ్చిందండి, హెచ్ ప్లస్, ఇంకోటి సిఎల్ మైనస్, హెచ్సిఎల్ తీసుకొచ్చాం. అప్పుడు రియాక్షన్ ఏమవుతుంది చూడండి, ఈ అమోనియాలో ఉన్నటువంటి నైట్రోజన్ దగ్గర ఉన్నటువంటి ఎలక్ట్రాన్ పేరుని హెచ్ ప్లస్కి ఇచ్చేస్తుంది. ఇచ్చేసిన తర్వాత ఏమవుతుంది, ఎన్హెచ్ ఫోర్. హెచ్కి ఇచ్చేసింది అంటే ఎవరిపైన మైనస్ వస్తుంది, ఎవరిపైన ప్లస్ వస్తుంది, నైట్రోజన్ మీద ప్లస్ వస్తుందండి. ఎందుకంటే ఆఫ్టర్ డొనేషన్ టు హెచ్ ప్లస్ నైట్రోజన్ బికమ్స్ పాజిటివ్, మరి ప్లస్ దేనితో కలిసి ఉంటుంది, ఎప్పుడు మైనస్తో కలిసి ఉంటుంది. ఈ విధంగా మనకు ఎన్హెచ్ ఫోర్ సిఎల్ అమోనియం క్లోరైడ్ ఏర్పడుతుందండి మనకు. మరి ఇక్కడ చూడండి, ఇక్కడ ఎలక్ట్రాన్ జంటను ఇస్తూ ఉందండి, డొనేషన్ ఆఫ్ ఎలక్ట్రాన్ పేర్ అమోనియా కన్సిస్ట్ వన్ లోన్ పేర్ హెచ్ ప్లస్ సిఎల్ మైనస్. హెచ్ ప్లస్ దగ్గర ఏముంటుందండి, ఒక వేకెంట్ ఆర్బిటాల్ ఉంటుంది, ఈ ఎలక్ట్రాన్ పేరు ఇందులోకి వెళ్ళిపోతుంటుంది. అనగా డొనేషన్ ఆఫ్ ఎలక్ట్రాన్ పేర్ ఎలక్ట్రాన్, చూడండి, ఎలక్ట్రాన్ జంట మార్పిడి వలన ఏర్పడేది సమన్వయ సమయోజనీయ బంధము. దీనికి మనం డేటివ్ బాండ్ అని కూడా చెప్తామండి. డేటివ్ బంధము సమన్వయ సమయోజనం ఒంటరి ఎలక్ట్రాన్ జంట మార్పిడి వలన అవుతుంది. అదే అయానిక్ బాండ్ ఏమవుతుంది, ఎలక్ట్రాన్ల మార్పిడి. ఇక్కడ ఎలక్ట్రాన్ జంటల మార్పిడి జరుగుతూ ఉంటుందండి. ఎక్కడ రైట్, సమన్వయ సమయోజనీయ బంధంలోనండి. అంటే ఎలక్ట్రాన్ జంట మార్పిడి జరుగుతుంది. ఇక్కడ ఈ విధంగా ఇంకొక ఉదాహరణ కూడా రాసుకోవచ్చు, హెచ్ టూఓ ఆక్సిజన్ దగ్గర రెండు ఎలక్ట్రాన్ జంటలు. ఇప్పుడు దీని దగ్గరికి హెచ్ ప్లస్ వచ్చిందండి, ఖాళీ ఆర్బిటాల్ను కలిగి ఉంటుంది. ఈ ఎలక్ట్రాన్ జంట ఇందులోకి షిఫ్ట్ అవుతుంది, ఎలక్ట్రాన్ జంట దాత ఈ హెచ్ త్రీ ఓ ప్లస్గా మారుతూ ఉంటుంది, హైడ్రోనియం క్యాటయాన్గా మారుతుంది. అలానే ఇప్పుడు అమోనియా ఉందండి, ఎన్హెచ్ త్రీ, నైట్రోజన్ మీద ఎలక్ట్రాన్ పేరు ఉంటుంది. ఇప్పుడు బోరాన్ ట్రైఫ్లోరైడ్ ఉంది, దీని దగ్గర ఒక ఖాళీ ఆర్బిటాల్ ఉంటుంది, ఈ ఎలక్ట్రాన్ జంట ఇక్కడికి షిఫ్ట్ అవుతుందండి. ఈ విధంగా ఎలక్ట్రాన్ జంట మార్పిడి, ట్రాన్స్ఫర్మేషన్ ఆఫ్ ఎలక్ట్రాన్ పేర్ విస్ ఏ కోఆర్డినేటివ్ కోవలెంట్ బాండ్, డేటివ్ బాండ్ అని చెప్తాం. అంటే సమన్వయ సంయోజనీయ బంధం. అంటే ఇవన్నీ సరిగ్గానే మనకు మ్యాచ్ చేయబడి ఉన్నాయండి, మనకు కరెక్ట్గా మ్యాచ్ చేయబడి ఉన్నాయి. అంటే 1, 2, 3, 4 ఈజ్ ద రైట్ ఆన్సర్. అంటే ఏ ఈజ్ ద రైట్ ఆన్సర్. నౌ మూవ్ ఆన్ టు నెక్స్ట్ క్వశ్చన్ సార్. చూడండి, ఇప్పుడు ఇక్కడ చూడండి, విచ్ ఆఫ్ ది ఫాలోయింగ్ సిచ్యువేషన్స్ ఈజ్ ఏ కెమికల్ రియాక్షన్ డస్ నాట్ అక్కర్, రసాయన మార్పు కానిది, రసాయనిక చర్య కానిది అంటున్నాడండి. క్రింది వాటిలో విచ్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ నాట్ ఏ కెమికల్ రియాక్షన్ అంటున్నాడండి. ఇప్పుడు చూడండి, బొగ్గును గాలిలో కోల్ ఈజ్ బర్న్డ్ ఇన్ ఎయిర్, కార్బన్ను గాలిలో మండించామనుకోండి, వుడ్ను మండించామనుకోండి, ఇట్ టర్న్స్ టు కార్బన్ డైఆక్సైడ్, ఇట్ ఇస్ అ కెమికల్ చేంజ్, రసాయనిక శాశ్వతమైనటువంటి మార్పు. సోడియంను నీటిలో ఉంచినప్పుడు, వెన్ వీ కెప్ట్ సోడియం ఇన్ ద వాటర్ రైట్ డ్యూ టు రియాక్షన్ హెచ్ ప్లస్ అయోనైజేషన్ హెచ్ ప్లస్ ఓహెచ్ మైనస్, ఎన్ఏ మీద ప్లస్ ఉంటుంది, ప్లస్ రియాక్ట్స్ విత్ మైనస్ ఆటోమేటికల్లీ సోడియం హైడ్రాక్సైడ్ ప్లస్ హైడ్రోజన్ గ్యాస్ని రిలీజ్ చేస్తుంది. మనకు తెలుసు సోడియం కామా పొటాషియంలను మృదు లోహాలంటారని, సాఫ్ట్ మెటల్స్ అంటారని. వీ స్టోర్డ్ ఇన్ కెరోసిన్ అవే ఫ్రమ్ వాటర్, వై బికాస్ వెరీ ఫాస్ట్లీ రియాక్షన్ యాజ్ వెల్ యాజ్ లీడ్స్ టు మైల్డ్ ఎక్స్ప్లోజన్, ప్రేలుడు సంభవిస్తుంది అని మనం చదువుకొని ఉన్నాం. ఇక్కడ హైడ్రోజన్ ఏంటి, ఇక్కడ మనకు తెలుసు 21st century ఫ్యూయల్, 21వ శతాబ్దపు ఇంధనం హైడ్రోజన్ అండి. కాబట్టి లీడ్స్ టు మైల్డ్ ఎక్స్ప్లోజన్. అంటే సోడియం ఈజ్ ప్లేస్డ్ ఇన్ వాటర్ ఈజ్ ఎ కెమికల్ రియాక్షన్, కోల్ ఈజ్ బర్న్డ్ ఇన్ ఎయిర్ ఈజ్ ఎ కెమికల్ రియాక్షన్. ఇంకోటి చూడండి, ఐరన్ కెప్ట్ ఇన్ ద మాయిస్ట్ ఎయిర్. ఇప్పుడు మనకు ఇనుమును తేమగా, ఇప్పుడు చూడండి ఇనుప ముక్క ఉందండి, ఇనుప ముక్క గాలిలోని ఆక్సిజన్తో తేమ సమక్షంలో చర్యలో పాల్గొని తుప్పు పడుతుంది, రస్ట్ ఫామ్ అవుతుంది, Fe2O3. ఇప్పుడు రస్ట్ యొక్క ఫార్ములా ఏంటండి, Fe2O3, అంటే Fe2O3
ఫెర్రిక్ ఆక్సైడ్ అంటే ఇనుము తుప్పు పట్టడం కూడా ఒక ఆక్సిడేషన్ ప్రక్రియ అంటే ఒక రసాయనిక ప్రక్రియ అంటే ఇప్పుడు ఇక్కడ ఆన్సర్ ఏమవుతుందో చూడండి ఈ మూడు బీసీడీలు అన్నవి కెమికల్ చేంజెస్ అని అర్థమవుతుంది మరి ఇక్కడ సాధారణ ఉప్పు గాలిలో ఉంచినప్పుడు ఎన్ఏసిఎల్ గాలికి ఉంచాం ఏమవుతుంది ఏమీ కాదు కాబట్టి అంటే గాలికి ఉంచినప్పుడు ఏమవుతుంది అది పెద్దగా మార్పు రాదు ప్యూర్ సోడియం క్లోరైడ్ నుంచితే ఏ బాధ లేదు కానీ అదే ఇంప్యూర్ సోడియం క్లోరైడ్లో కాల్షియం క్లోరైడ్ మెగ్నీషియం క్లోరైడ్ అనే మలినాలు గనక ఉన్నట్లయితే ఇంప్యూరిటీస్ గనక ఉన్నట్లయితే ఈ మలినాలు హైగ్రోస్కోపిక్ మెటీరియల్స్ హైగ్రోస్కోపిక్ అంటే వాతావరణంలో ఉన్నటువంటి తేమను తమ వైపు ఆకర్షించే పదార్థాలు అనగా ఆర్ద్రాకర్షక పదార్థాలండి ఎవరండి కాల్షియం క్లోరైడ్ మెగ్నీషియం క్లోరైడ్ అనే ఇంప్యూరిటీస్ ఉంటే మరి అదే స్వచ్ఛమైనటువంటి ఉప్పు గాలిలో పెట్టినా పెద్ద ప్రాబ్లం ఏమీ కాదు అనగా ఇదేమవుతుందండి ఫిజికల్ అంటే అలానే ఉంచితే అంటే ఆన్సర్ ఏంది కెమికల్ చేంజ్ అయితే కాదు ఇప్పుడు ఆన్సర్ ఏదండి ఏ ఇస్ ద ఆన్సర్ రైట్ అంటే ఇక్కడ సాధారణంగా ఉప్పు గాలిలో ఉంచినప్పుడు పెద్ద ఏం మార్పులు ఏమీ రావు కామన్ సాల్ట్ ఈజ్ ఎక్స్పోజ్ టు ఎయిర్ ఏమీ కాదు అందులో మలినాలు ఉంటే అప్పుడు ఏమవుతుందంటే ఆర్ద్రాకర్షక పదార్థం దట్ ఈస్ హైగ్రోస్కోపిక్ మెటీరియల్ అబ్జార్బ్స్ ద హ్యూమిడిటీ మాయిస్టీ ఫ్రమ్ ద అట్మాస్ఫియర్ నౌ అంటే ఇక్కడ కెమికల్ చేంజ్ కానిది ఏది అంటే బీసీడీ కెమికల్ చేంజెస్ ఏమాత్రం కాదు అంటే మనం దాన్ని గుర్తుపట్టాలి బి ఏముందండి కోల్ బర్న్డ్ ఇన్ ఎయిర్ అంటే ఇక్కడ వుడ్ను మండించడం బొగ్గును మండించడం కెమికల్ చేంజ్ సోడియం ఈజ్ ప్లేస్డ్ ఇన్ ద వాటర్ ఇఫ్ వీ కెప్ట్ విత్ కాంటాక్ట్ విత్ వాటర్ డ్యూ టు వెరీ ఫాస్ట్ రియాక్షన్ మైల్డ్ ఎక్స్ప్లోజన్ హైడ్రోజన్ గ్యాస్ రిలీజెస్ విత్ బేస్ ఫార్మేషన్ ఆఫ్ రస్ట్ టేక్స్ ప్లేస్ వెన్ ఐరన్ కెప్ట్ ఇన్ ద కాంటాక్ట్ విత్ హ్యూమిడిటీ కామా ఆక్సిజన్ ఈ విధంగా మూవ్ ఆన్ టు నెక్స్ట్ క్వశ్చన్ సార్ చూడండి ద నంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఇన్ ఎన్ఏ ప్లస్లో ఉన్న ఎలక్ట్రాన్ల సంఖ్య ఎంత అంటున్నాడు ఇప్పుడు చూడండి సోడియం అటామిక్ నంబర్ ఇస్ 11 ఆటమ్ మీన్స్ న్యూక్లియస్ షెల్స్ ఆర్ ప్రజెంట్ అటామిక్ నంబర్ ఈజ్ ఎ నంబర్ విచ్ నంబర్ ఆఫ్ ప్రోటాన్స్ ఇన్ ద న్యూక్లియస్ నంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఇన్ షెల్స్ బట్ నాట్ వీ గెట్ ఇన్ఫర్మేషన్ నంబర్ ఆఫ్ న్యూట్రాన్స్ పరమాణు సంఖ్య ఒక సంఖ్య కేంద్రకంలోని ప్రోటాన్ల సంఖ్య కక్షలలోని ఎలక్ట్రాన్ల సంఖ్య కానీ ఎన్ని న్యూట్రాన్లు ఉన్నాయో పరమాణు సంఖ్య ఆధారంగా మనం చెప్పడానికి సాధ్యం కాదు నౌ అటామిక్ నెంబర్ 11 మీన్స్ 11 ప్రోటాన్స్ ఇన్ ద న్యూక్లియస్ 11 ఎలక్ట్రాన్స్ ఇన్ షెల్స్ ఇప్పుడు మనం ఈ 11 ఎలక్ట్రాన్స్ కనుక అరేంజ్ చేస్తే 1s2 2s2 2p6 3s1 హౌ మెనీ షెల్స్ ఆర్ ప్రజెంట్ నౌ 1 2 థర్డ్ షెల్ 3 షెల్స్ ఆర్ దేర్ విచ్ వన్ ఇస్ ద వాలెన్స్ షెల్ లాస్ట్ కక్ష ఏది 3వ కక్ష అందులో ఉన్న ఎలక్ట్రాన్ల సంఖ్య ఎంత 1 ఎప్పుడు సరితం వస్తుంది సాధారణంగా ఒక పరమాణువుకి చిట్ట చివరి కక్షలో 8 ఎలక్ట్రాన్లు ఉండాలి ఇప్పుడు ఎన్ని ఉన్నాయి ఇక్కడ 1 వెన్ ఇట్ విల్ బికమ్ స్టేబుల్ బై గెయినింగ్ ఆఫ్ 7 ఆర్ లూజింగ్ ఆఫ్ 1 విచ్ వన్ ఈజ్ ఈజీ ఒక ఎలక్ట్రాన్ను పోగొట్టుకోవడానికి రెడీగా ఉంటుంది సపోజ్ దిస్ ఎలక్ట్రాన్ ఈస్ లాస్డ్ నౌ ద ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ టర్న్స్ టు 1s2 2s2 2p6 3s0 సంథింగ్ పవర్ 0 1 నీడ్ నాట్ టు రైట్ రాయాల్సిన అవసరం లేదు అప్పుడు ఏది లాస్ట్ షెల్ అవుతుంది సెకండ్ షెల్ హౌ మెనీ ఎలక్ట్రాన్స్ ఇన్ దట్ వన్ 8 ఇప్పుడు చూడండి సోడియం అటామిక్ నంబర్ ఇస్ 11 స్టార్టింగ్లో 11 ప్రోటాన్స్ 11 ఎలక్ట్రాన్స్ ఉండేవి అంటే ప్లస్ 11 మైనస్ 11 11 పోలీస్ 11 థీవ్స్ ప్లస్ 11 మైనస్ 11 ఇప్పుడు ఏమైపోయింది 11 ప్రోటాన్స్ అలానే ఉన్నాయి బట్ ఎలక్ట్రాన్స్ బికమ్స్ 10 దట్ ఈస్ ప్లస్ 11 మైనస్ 10 విచ్ వన్ ఈస్ మోర్ ప్లస్ 1 హౌ మచ్ దిస్ వన్ దిస్ ఈస్ ద ఎన్ఏ ప్లస్ దిస్ ఈస్ ద ఎన్ఏ విచ్ వన్ ఈస్ స్టేబుల్ ఇన్ ద బ్యాలెన్స్ షెల్ ఇఫ్ 8 ఎలక్ట్రాన్స్ ఆర్ దేర్ ద ఆటమ్ బికమ్ స్టేబుల్ మరి ఇప్పుడు ఎవరికి స్టెబిలిటీ ఎక్కువ ఎన్ఏ ప్లస్ 1 ఈజ్ మోర్ స్టేబుల్ దాన్ ఎన్ఏ దేనికి స్థిరత్వం ఎక్కువ ఎన్ఏ ప్లస్ ఎందుకంటే అష్టక విన్యాసం ఉంది కాబట్టి నా ఇప్పుడు ఎన్ఏ ప్లస్లోని ఎలక్ట్రాన్ల సంఖ్య అంటున్నాడండి ఇప్పుడు ఎన్ఏలో ఎంత ఉండాలి సోడియంలో అడిగితే 11 ఎలక్ట్రాన్లు మరి ఎన్ఏ ప్లస్ 1లో అడిగినట్లయితే ఎన్ని ఉండేయండి 10 ఎలక్ట్రాన్స్ అంటే ఆన్సర్ ఏదండి బి ఈ విధంగా గుర్తుపడతామండి మరి అది రైట్ బి ఎన్ఏ ప్లస్లో నంబర్ ఆఫ్ ఎలక్ట్రాన్స్ సార్ 10 నా మూవ్ టు నెక్స్ట్ క్వశ్చన్ సార్ చూడండి నా సోల్డర్ వైర్ సోల్డరింగ్ ప్రాసెస్ సోల్డర్ మెటల్లో మనం సాధారణంగా టిన్ ప్లస్ లెడ్ దాదాపుగా 50-50% తీసుకుంటామండి మనం ఇక్కడ టిన్ ప్లస్ లెడ్ ఇక్కడ మనకు సోల్డరింగ్ గన్లో యూస్ చేస్తారండి వీటిని అంటే ఇప్పుడు ప్రధానంగా మనము
ఇప్పుడు మదర్ బోర్డు ఉంటుంది మన టీవీలో కానీ మన ల్యాప్టాప్లో కానీ మన కంప్యూటర్లో కానీ మన ఫోన్లో కానీ మదర్ బోర్డు ఉంటుంది. ఆ మదర్ బోర్డు బ్యాక్ సైడ్ మనకు కొన్ని వలయాలు కనబడుతూ ఉంటాయి. అక్కడిక్కడన్న వలయం బ్రేక్ అయితే దాన్ని స్టిక్ చేయడానికి అతుకబెట్టడానికి ఉపయోగిస్తారండి సోల్డరింగ్ ప్రాసెస్. ఈ సోల్డరింగ్ గన్లో ప్రధానంగా ఏముంటుందంటే టిన్ ప్లస్ లెడ్ అంటే ఆన్సర్ ఏదండి సి అని అర్థమవుతుందండి. మరి అది ఇంకా చూడండి వేరే చూడండి జింక్ ప్లస్ లెడ్ కాదు టిన్ ప్లస్ జింక్ అంతకన్నా కాదండి రైట్. ఈ విధంగా మనకు గ్రాంటెస్ట్ 17 అండి. థ్యాంక్ యూ వెరీ మచ్. హాయ్ స్టూడెంట్స్, వెల్కమ్ టు ఐఏసీ ఆన్లైన్ క్లాసెస్. ఇన్ దిస్ క్లాస్ వీ షాల్ డిస్కస్ ఆర్ఆర్సీ గ్రూప్ డి బయాలజీ గ్రాంటెస్ట్ నంబర్ 17 బైలింగ్వల్ వీడియో ఎక్స్ప్లెనేషన్. నౌ లెట్ అస్ సీ ద ఫస్ట్ క్వశ్చన్. విచ్ ఆఫ్ ద ఫాలోయింగ్ టైప్స్ ఆఫ్ ప్లాంట్స్ థ్రైవ్ ఆన్ రాక్స్? Which of the following types of plants thrive on rocks? క్రింది వాటిలో ఏ రకమైన మొక్కలు రాళ్లపై వృద్ధి చెందుతాయి? A. ephemerals, B. lithophytes, C. xerophytes, D. mesophytes. So, అశాశ్వతము, lithophytes, xerophytes, mesophytes. Here, it is very clear and easily can be answered. లిథోఫైట్స్, రాళ్లపై పెరిగే మొక్కలను ఏమంటాము? లిథోఫైట్స్ అంటారు. లిథోఫైట్స్, క్లియర్? నెక్స్ట్, సాఫ్రోన్ ఈజ్ అబ్టైన్డ్ ఫ్రమ్ విచ్ పార్ట్ ఆఫ్ ద ప్లాంట్? కుంకుమ పువ్వు మొక్క యొక్క ఏ భాగం నుండి పొందబడుతుంది? సో కుంకుమ పువ్వు సాఫ్రోన్ ఈజ్ అబ్టైన్డ్ ఫ్రమ్ విచ్ పార్ట్ ఆఫ్ ద ప్లాంట్? ఏ స్టిగ్మా, బి యాంథర్, సి స్టెమెన్, డి పోలెన్. ఏ స్టిగ్మా, బి యాంథర్, సి కేసరం, బి డి పుప్పొడి. సో ఇక్కడ తీసుకుంటే స్టిగ్మా ఆప్షన్ ఏ ఇస్ ద రైట్ ఆన్సర్ ఫర్ ద క్వశ్చన్. సో స్టిగ్మా నుంచి మనము ఈ యొక్క కుంకుమ పువ్వును తయారు చేస్తారు. ఓకేనా? నెక్స్ట్, ద ఎంజైమ్ దట్ కన్వర్ట్స్ గ్లూకోజ్ టు ఇథైల్ ఆల్కహాల్ ఈజ్? ద ఎంజైమ్ దట్ కన్వర్ట్స్ గ్లూకోజ్ టు ఇథైల్ ఆల్కహాల్ ఈజ్, గ్లూకోజ్ను ఇథైల్ ఆల్కహాల్గా మార్చే ఎంజైము. ఏ ఇన్వర్టేజ్, బి మాల్టేజ్, సి జైమేజ్, డి డయాస్టేజ్. సో హియర్ ఇథైల్ ఆల్కహాల్ ఫార్మేషన్ జరగాలి అంటే గ్లూకోజ్ నుంచి, సో ద ఎంజైమ్ విచ్ ఈజ్ రిక్వైర్డ్ ఈజ్ జైమేజ్. ఓకే, సో జైమేజ్ ఈజ్ ద ఎంజైమ్ విచ్ ఈజ్ రిక్వైర్డ్ ఫర్ ద కన్వర్షన్ ఆఫ్ గ్లూకోజ్ ఇన్ టు ఆల్కహాల్. సో ఆప్షన్ సి, సో ఆప్షన్ సి జైమేజ్ ఎంజైమ్ వల్ల ఏమవుతుంది ఇక్కడ గ్లూకోజ్ అనేటటువంటిది ఏమవుతుంది ఆల్కహాల్గా మారుతుంది. అండ్ రిమెంబర్ హియర్ డ్యూరింగ్ ద కన్వర్షన్ ఆఫ్ గ్లూకోజ్ ఇన్ టు ఆల్కహాల్ ద రియాక్షన్ ద టేక్ ప్లేస్ ఈజ్ C6H12O6. ఓకే, సో 2CO2 ప్లస్ 2C2H5OH ప్లస్ 56 కిలో క్యాలరీస్ ఆఫ్ ఎనర్జీ. దిస్ ఈస్ ద ఈక్వేషన్ ఫర్ ఫార్మేషన్ ఆఫ్ ఇథైల్ ఆల్కహాల్. ఓకే, అండ్ దిస్ ప్రాసెస్ అక్కర్స్ ఇన్ ద ప్రజెన్స్ ఆఫ్ ఈస్ట్. సో ఈస్ట్ అనే సూక్ష్మజీవి సమక్షంలో ఈ చర్య జరుగుతుంది. కాబట్టి దీనిని కిణ్వణము, ఫర్మెంటేషన్ అని పిలుస్తారు. కిణ్వణము, ఫర్మెంటేషన్. ఓకే, సో కిణ్వణము, ఫర్మెంటేషన్ అంటాం. క్లియర్? సో ఆన్సర్ ఈజ్ జైమేజ్. ద సోర్స్ ఆఫ్ ఆక్సిజన్ జనరేటెడ్ డ్యూరింగ్ ఫోటోసింథసిస్ ఈజ్? కిరణజన్య సంయోగక్రియ సమయంలో ఉత్పన్నమయ్యే ఆక్సిజన్ యొక్క మూలము. సో ఇఫ్ యూ టేక్ ద ఈక్వేషన్ ఫర్ ఫోటోసింథసిస్, ఎ బ్యాలన్స్డ్ ఈక్వేషన్, 6CO2 ప్లస్ 12H2O ఇన్ ప్రజెన్స్ ఆఫ్ సన్లైట్ అండ్ క్లోరోఫిల్, కాంతి మరియు పత్రహరితము సమక్షంలో C6H12O6 గ్లూకోజ్ ప్లస్ 6H2O ప్లస్ 6O2. మరి ఇక్కడ O2 అనేటటువంటిది ప్రోడక్ట్ ఒక ఉత్పన్నంగా, ఉప ఉత్పన్నంగా తయారవుతుంది. ఇట్స్ ఏ బై ప్రోడక్ట్గా. మరి ఇక్కడ ఈ బై ప్రోడక్ట్ ఎక్కడి నుంచి వస్తుంది? ఎందుకంటే కార్బన్ డయాక్సైడ్లో ఆక్సిజన్ ఉంది, వాటర్లో కూడా ఆక్సిజన్ ఉంది. సో సిన్స్ దెర్ ఈజ్ ఆక్సిజన్ ఇన్ ద కార్బన్ డయాక్సైడ్ యాజ్ వెల్ యాజ్ ఇన్ ద వాటర్, ఫ్రమ్ విచ్ కాంపోనెంట్ ద ఆక్సిజన్ ఈజ్ లిబరేటెడ్? సో హియర్ బికాస్ ఆఫ్ ద బ్రేక్ డౌన్ ఆఫ్ వాటర్ మాలిక్యూల్ ఆక్సిజన్ ఈజ్ రిలీజ్డ్. సో నీటి అణువు విచ్ఛిన్నం ద్వారా ఏం ఉత్పత్తి అవుతుంది? ఆక్సిజన్ ఉత్పత్తి జరుగుతుంది. ఇలా
నీటి అణువు కాంతి సమక్షంలో సూర్యకాంతి సమక్షంలో విచ్ఛిన్నము చెందడాన్ని ఓకే సో ద బ్రేక్ డౌన్ ఆఫ్ వాటర్ మాలిక్యూల్ ఆర్ ద స్ప్లిట్టింగ్ ఆఫ్ వాటర్ మాలిక్యూల్ ఇన్ ప్రజెన్స్ ఆఫ్ లైట్ ఈస్ కాల్డ్ ఫొటాలసిస్ దీన్ని ఏమంటాం ఫొటాలసిస్ అంటాం హియర్ ఫోటో మీన్స్ లైట్ లైసిస్ మీన్స్ బ్రేక్ డౌన్ ఓకే సో ద ప్రాసెస్ ఆఫ్ బ్రేక్ డౌన్ ఆఫ్ ఆర్ ద ప్రాసెస్ ఆఫ్ స్ప్లిట్టింగ్ ఆఫ్ వాటర్ మాలిక్యూల్ బై లైట్ యాక్టివేటెడ్ క్లోరోఫిల్ కాంతి చేత ఉత్తేజం పొందినటువంటి పత్రహరితము నీటి అణువును విచ్ఛిన్నము చేసే ప్రక్రియను ఏమంటాము ఫొటాలసిస్ అని పిలుస్తారు నీటి కాంతి విశ్లేషణ అంటారు తెలుగులో ఓకే సో ఆన్సర్ ఈజ్ ఆప్షన్ ఏ నెక్స్ట్ విచ్ ఆఫ్ ద ఫాలోయింగ్ ప్లాంట్స్ హ్యాజ్ నైట్రోజన్ ఫిక్సింగ్ బ్యాక్టీరియా విచ్ ఆఫ్ ద ఫాలోయింగ్ ప్లాంట్స్ హ్యాజ్ నైట్రోజన్ ఫిక్సింగ్ బ్యాక్టీరియా క్రింది వాటిలో నత్రజని స్థాపన చేసే బ్యాక్టీరియాతో సంబంధం ఉన్నటువంటి మొక్క సో ఇట్ ఈస్ వెరీ క్లియర్ ఫర్ ఎవ్రీవన్ దట్ ఈస్ గ్రౌండ్ నట్ సో ఇన్ ద రూట్ నాడ్యూల్స్ ఆఫ్ గ్రౌండ్ నట్ వేరుశనగ యొక్క వేర్లలో ప్రత్యేకించి రైజోబియం లెగ్యూమినేసియారం సో దిస్ ఈస్ ద నేమ్ ఆఫ్ ద బ్యాక్టీరియా రైజోబియం లెగ్యూమినేసియారం రైజోబియం లెగ్యూమినేసియారం అనేటటువంటి నత్రజని స్థాపన చేసేది అంటే నైట్రోజన్ అట్మాస్ఫియరిక్ మాలిక్యులర్ నైట్రోజన్ ఏమవుతుంది నైట్రేట్స్గా కన్వర్ట్ చేస్తుంది ఇక్కడ బిట్టు కూడా గుర్తుంచుకోండి విచ్ ఫామ్ ప్లాంట్స్ యూజెస్ నైట్రోజన్ ఏ రూపంలో మొక్కలు నత్రజనిని ఉపయోగించుకుంటాయి అంటే నైట్రేట్స్ రూపంలో అలా నైట్రోజన్ను నైట్రేట్స్గా మార్చే ప్రక్రియను నత్రజని స్థాపన ద కన్వర్షన్ ఆఫ్ నైట్రోజన్ ఇంటూ నైట్రేట్స్ ఈజ్ కాల్డ్ నైట్రోజన్ ఫిక్సేషన్ క్లియర్ సో హియర్ ఆన్సర్ ఫర్ ద క్వశ్చన్ ఆప్షన్ ఏ గ్రౌండ్ నట్ నెక్స్ట్ విచ్ ఆఫ్ ద ఫాలోయింగ్ గ్లాండ్ ఈజ్ రిలేటెడ్ టు ఫంక్షనింగ్ ఆఫ్ ఇన్సులిన్ విచ్ ఆఫ్ ద ఫాలోయింగ్ గ్లాండ్ ఈజ్ రిలేటెడ్ టు ఫంక్షనింగ్ ఆఫ్ ఇన్సులిన్ ఈ క్రింది గ్రంథిలో ఇన్సులిన్ చేసే పనికి సంబంధం ఉన్నది ఓకే మరి యొక్క ఇన్సులిన్ ఏం చేస్తుంది అనుకున్నాం ఇన్సులిన్ ఈజ్ హార్మోన్ ప్రొడ్యూస్డ్ ఫ్రమ్ ద ఐలెట్స్ ఆఫ్ లాంగ్రహాన్స్ క్లోమ గ్రంథిలో ప్యాంక్రియాస్లో ఉండేటటువంటి ఐలెట్స్ ఆఫ్ లాంగ్రహాన్స్ లాంగ్రహాన్స్ పుటికలు అనే కణాలు ఏం చేస్తాయి ఇన్సులిన్ తయారు చేస్తాయి మరి యొక్క ఇన్సులిన్ ఏం చేస్తుంది ఇట్ కన్వర్ట్స్ ఎక్సెస్ గ్లూకోజ్ ఇంటూ గ్లైకోజన్ రక్తంలో అధికంగా ఉన్నటువంటి గ్లూకోజ్ని ఏం చేస్తుంది గ్లైకోజన్గా మారుస్తుంది ఎవరు ఇన్సులిన్ హార్మోన్ మరి ఈ గ్లూకోజ్ను గ్లైకోజన్గా మార్చి ఎక్కడ నిల్వ చేసుకుంటుంది బాడీలో అంటే కాలేయంలో సో కాబట్టి ఇక్కడ ద ఆర్గాన్ విచ్ ఈజ్ కనెక్షన్ విత్ ద ఫంక్షనింగ్ ఆఫ్ ఇన్సులిన్ ఈజ్ నథింగ్ బట్ లివర్ సో ఇన్సులిన్ యొక్క పనితీరుకు సంబంధించి దగ్గర సంబంధం ఉండేటటువంటి అవయవం ఏది అంటే కాలేయం సో కాబట్టి ఇక్కడ ఆన్సర్ ఏమవుతుంది ఆప్షన్ డి ఈజ్ ద రైట్ ఆన్సర్ ఫర్ ద క్వశ్చన్ ఓకే అండ్ ఇఫ్ యూ టేక్ పిట్యూటరీ గ్లాండ్ ఇట్ ఈస్ కాల్డ్ మాస్టర్ గ్లాండ్ అండ్ పీనియల్ గ్లాండ్ ఇట్ రెగ్యులేట్స్ ద డే అండ్ నైట్ ఆర్ 24 hours పీరియడ్ ఆఫ్ యాక్టివిటీస్ 24 గంటల కాల వ్యవధిలో జరిగేటటువంటి చర్యలను ఎవరు నియంత్రణ చేస్తారంటే పీనియల్ దేహం పీనియల్ గ్లాండ్ అండ్ థైమస్ గ్లాండ్ దిస్ ఈజ్ ఆల్సో కాల్డ్ చైల్డ్ గ్లాండ్ బాల గ్రంథి అని పిలుస్తారు చిన్నపిల్లలలో బాగా అభివృద్ధి చెంది ఉంటుంది వయసు పెరిగే కొద్దీ దీని యొక్క పనితీరు ఏమవుతుంది తగ్గుతుంది ఓకే సో నౌ ఆన్సర్ ఫర్ ద క్వశ్చన్ ఆప్షన్ డి నెక్స్ట్ టిక్కా డిసీజ్ ఆఫ్ గ్రౌండ్ నట్ ఈస్ కాజ్డ్ బై వేరుశనగలో టిక్కా తెగులు దేనివల్ల వస్తుంది ఓకే సో వేరుశనగలో టిక్కా తెగులు ఫంగస్ వల్ల వస్తుంది సో ఫంగస్ సో సెర్కోస్పొరా అరాకిడికోలా సెర్కోస్పొరా అరాకిడికోలా అనేటటువంటి శిలీంధ్రము ద్వారా ఏమవుతుంది ఈ యొక్క వ్యాధి అనేటటువంటిది వేరుశనగలో కనిపిస్తుంది కాబట్టి వేరుశనగ యొక్క టిక్కా తెగులు దేనికి ఏది కలిగిస్తుంది అంటే
ఫంగస్. సో ఫంగల్ ఇన్ఫెక్షన్ ఫంగై కాజెస్ ద టిక్కా డిసీజ్ ఆఫ్ గ్రౌండ్ నట్. నెక్స్ట్ ప్లాంట్స్ విచ్ ఆర్ అడాప్టెడ్ టు గ్రో ఇన్ సాయిల్స్ కంటైనింగ్ హై కాన్సన్ట్రేషన్ ఆఫ్ సాల్ట్ ఆర్ నోన్ యాజ్. ఉప్పు అధిక సాంద్రత కలిగిన నేలల్లో పెరగడానికి అనువుగా ఉండే మొక్కలను ఏమంటారు అంటున్నారు. సో ఇక్కడ ఉప్పును ఆవాసాలలో పెరిగే వాటిని ఏమని పిలుస్తాం? హాలోఫైట్స్. క్లియర్? సో ద హాలోఫైట్స్ ఆర్ ద ప్లాంట్స్ విచ్ గ్రో ఇన్ ద సాయిల్ కంటైనింగ్ హై కాన్సన్ట్రేషన్ ఆఫ్ సాల్ట్స్. నెక్స్ట్ క్వశ్చన్, టైఫాయిడ్ ఫీవర్ ఈజ్ కాజ్డ్ బై, టైఫాయిడ్ జ్వరం దేనివల్ల వస్తుంది? సో టైఫాయిడ్ ఈజ్ కాజ్డ్ బై సాల్మోనెల్లా టైఫీ బ్యాక్టీరియా. ఓకే, సో సాల్మోనెల్లా టైఫీ. అండ్ ద టెస్ట్ విచ్ ఈజ్ యూజ్డ్ టు ఐడెంటిఫై ద ప్రజెన్స్ ఆఫ్ బ్యాక్టీరియా, దిస్ బ్యాక్టీరియా ఈజ్ వైడల్ టెస్ట్. సో వైడల్ పరీక్ష సహాయంతో ఏం చేయొచ్చు మనము? ఈ యొక్క టైఫాయిడ్ వ్యాధిని కలిగించే బ్యాక్టీరియాను రక్తంలో నిర్ధారణ చేయవచ్చు. క్లియర్? దట్స్ ఆల్. థ్యాంక్ యూ.